เนี่ย เดี๋ยวเอากล้วยใส่รถก่อน เอามอไซค์มาพี่น้องเบิ่ง เอาใส่รถไปบ้านก่อน โอ้ย โอ้ ใส่ได้บ่ โอ้ หักหมดละ โอ้ย เอาใส่บ่ได้ดอก ต้องใส่ทางหลัง ต้องใส่ทางหลังพี่น้อง ต้องใส่จั่งซี้เอา ก็บ่คิดว่าสิมีกล้วยเนาะ ก็เลยเอามอไซค์มาเอาพี่น้อง มาใส่จั่งซี้เอา เอาสิไปได้บ่เนี่ย เอาใส่จั่งซี้เอา นี่ก็ได้มาเบิ่งนาก็เลย พอดีมาเห็นกล้วยแก่ก็เลยตัดไป ย้านสุก ย้านนกมากินเนาะ กว่าเจ้าของสิมาก็สิบ่เหลือ ต้องเอาไปก่อน เนี่ย ต้องเอาไปก่อนพี่น้อง เอาไว้โดนเดี๋ยว อยู่ป่าสิก็นกหลายครับ นก เห็นกล้วยสุกก็ลงจิกกิน กว่าเฮาสิมาเห็นพี่น้อง จักว่าสินกสิหนู เฮาต้องไปเอาไปไว้ก่อนครับพี่น้อง เอา สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ครับพี่น้อง ขอบคุณพี่น้องทางยูทูบทุกหม่องทุกบ่อนนะครับ ที่เข้ามาติดตามช่องตาสิงห์ทองทำเกษตร ก็บ่ค่อยได้ไลฟ์สดดอกพี่น้อง เพราะว่าบ่ค่อยมีเวลาปานใดเนาะ ถ้าเฮาไลฟ์สด เฮาสิบ่ได้ไปไสมาไส บ่ได้เฮ็ดการเฮ็ดงานพี่น้อง เพราะตาสิงห์ทองก็เป็นคนทำเกษตร เฮาสิมัวแต่มาไลฟ์สดบ่ได้ดอกพี่น้อง เอา สำหรับคลิปนี้ก็ส่ำนี้แหละครับ สำหรับคลิปนี้ก็ขอขอบคุณครับพี่น้อง